ముఖ్యంగా భక్తులకు చాలా దోషాలు, కొన్ని రకాలైన కారణాలు ఉంటాయి. ముఖ్యంగా శని దోషం అత్యంత సమస్యగా మారుతూ ఉంటుంది భక్తులందరికీ కూడా. జ్యోతిష శాస్త్రంలో శనిదేవుడు అంటే చాలామంది భక్తులు భయపడుతూ ఉంటారు. వారి వారి జాతకంలో శని దోషం ఉంటే వారి జీవితంలో చాలా సమస్యలు ఎదుర్కోవాల్సి ఉంటుంది. శనీశ్వరుడు నెమ్మదిగా కదిలే గ్రహం కూడా. దానితో ఆ శని యొక్క ప్రభావాలన్నీ కూడా వ్యక్తి వల్ల, అతనితో పాటు ఇంటిలో ఉన్న వారందరూ కూడా ఇబ్బంది పడాల్సిన అవసరం ఏర్పడుతుంది. వారి వారి కర్మల ఆధారంగా కూడా ఫలితాలను అందించే శనిని న్యాయదేవుడు అని కూడా పిలుచుకుంటారు. శనిదోషం నివారణకు కొన్ని మార్గాలు, నివారణలు కూడా ఉన్నాయి. వాటి గురించి ఇప్పుడు తెలుసుకుందాం. శనిదోషం సమస్యతో ఇబ్బంది పడుతున్న భక్తులందరూ కూడా శివుణ్ణి, హనుమంతుణ్ణి పూజిస్తే మంచి ఫలితాలు లభిస్తాయి. ఈ దోషం నుంచి విముక్తి పొందడానికి శనివారం దేవాలయాలను సందర్శించాలి. ఈ రోజున శని యంత్రంతో పూజ చేస్తే దోషాలన్నీ కూడా తొలగిపోతాయి. శనివారం ఉదయం ఉపవాసం ఉండి ఆ శని భగవానునికి దగ్గరలోని ఆలయంలో శనీశ్వరుడి ముందు నెయ్యి దీపం వెలిగిస్తే పుణ్యఫలం. ఆ లింగస్వరూపుడు శివునికి స్వచ్ఛమైన ఆవు పాలతో అభిషేకం, బిల్వపత్రాలతో అర్చన ఇలా మొదలైనవి చేస్తూ ఉంటే శనిదోషం తగ్గుతుంది. శనిదేవునికి ప్రీతికరమైన శనివారం రోజున అది కుదరకపోతే ఆహారం, పేదలకు దానం చేయడం వల్ల శనీశ్వరుడి బాధ నుంచి తప్పించుకోవచ్చు. ముఖ్యంగా శనగపిండి, నెయ్యి, నల్లటి వస్త్రాలు దానం చేసినట్టయితే మంచి ఫలితాలు లభిస్తాయి. శనివారం తెల్లవారుజామున నిద్రలేచి నూనెతో తలస్నానం చేసి భక్తి శ్రద్ధలతో శని మంత్రాన్ని పఠించాలి. ఇలా చేస్తే అన్ని రకాల బాధల నుండి విముక్తి పొందుతారు. మంచి బుద్ధితో అన్ని చెడులకు కూడా దూరంగా జీవిస్తారు భక్తులు. శనిదోషం నివారణ కోసం ప్రతి శనివారం శనిదేవుడి ఆలయాన్ని సందర్శించాలి. ఈ రోజున శివాలయంలో శివుడి చాలీసాను పఠించడం వల్ల కూడా శని అశుభ ప్రభావాల నుంచి తప్పించుకోవచ్చని కూడా పురాణాలు చెబుతున్నాయి. ఉదయాన్నే లేచి తలస్నానం చేసి 108 సార్లు శనిదేవుణ్ణి ధ్యానాన్ని చేయాలి. శని దోషాలతో, ఆ శనీశ్వరుడితో ఇబ్బందులు ఎదుర్కొంటున్న భక్తులు ముఖ్యంగా ప్రతిరోజు కాకికి పెసరపప్పు దానం చేయండి. ఆలయాల్లో 9 సార్లు నవగ్రహ పూజలు చేయాలి. నీలిరాతి ఉంగరం ధరిస్తే శనిదోషం కూడా తగ్గుతుంది. శనివారం తెల్లవారుజామున సుందరాకాండ పారాయణం వల్ల కూడా శనిగ్రహ దోషం దూరం అవుతుందని కూడా భక్తులందరూ గ్రహించాలి.